가까운 데로 약간 차박, 집에 있으면 좀 심심하잖아요. 그래서 가까운 데로 한번 차박을 가보도록 하겠습니다. 이따 봐요. 물이 다 빠졌습니다. 나오는 차가 많은 거 보니까 바람이 너무 많이 불어서 철수하는 사람이 좀 있나 보다. 그지? 저기 배하고 왜 그래? 왜 그래? 오늘 여기 진짜 바람이 너무 많이 불어가지고 태풍급으로 불어갖고 밖에 거의 못 나갈 것 같아요. 그래서 오늘은 차 안에서만 그냥 최소한은 화장실 가는 것만 빼고 차 안에서만 지내기 한번 하겠습니다. 아니야, 화장실도 포타포티 쓰잖아. 아니야, 근데 나 장염 걸려가지고. 장염 걸렸는데 여기 나와 있는 거야? 집에 있으면 답답하잖아. 이번 주는 쉬자 해도 3, 4시 되면 아우 가자 그냥 그렇게 되잖아. 답답해. 내가 나오자 그랬잖아. 오면서 까베기 사왔어요. 나도 하나만 줘봐라. 저기 맛있는 거 한 입에 싹 들어가는 거 뭐가 있냐? 초콜릿을 추가. 하나 넣어줘. 아, 야 철수한다 사람. 그래? 내일은 바람이 안 불겠죠? 안 멈출걸? 토요일날 바람 불고 일요일 멈춰. 하여튼 오늘은 차 밖으로 나가는 일은 없어. 좀 더 고기 굽 때문에 나가야 되나? 고기를 어떻게 구워? 일단 전자레인지 대표. 전자레인지 데펴서 먹어야지. 야 이제 오, 용감하게 한 대 들어왔다. 우리 다 같이 셋이 자자. 해서. 됐어? 전기장판 킬까? 아니 밖에 나갔다 오면 추워. 얘 뭐야? 여기 같이 볼까? 헐컹이라는 데가 바람이 엄청 많이 부는 데래. 이렇게 바람이 부는데도 사람들이 계속 또 들어오네요. 막 카라반도 들어오고. 쫙 유튜브가 뭐냐. 나라가 일본 사람이라서 말하는 잘한다. 여기는 완전 푹 잠들었고, 여기는 뭔가 왜 게임이 빠졌고, 볼 것도 없고, 밥 먹기 전에 맥주나 한잔 마셔야겠습니다. 짠, 이거 보이시나요? 맥주인데 1,000원이에요. 고사였어. 1,000원. 이름이 시에라 디자인. 맥주 이름이 바베큐야. 바베큐만 나나? 그러셨어요? 아, 내가 그 태양에 여러분을 알려줬더만 전부 다 여러분 이러고 있네. 유포 좀 꺼내줘요. 그렇게 마시진 않은 것 같아요. 여러분. 유포 좀 꺼. 지훈이 똥꾸랑 만큼 들었네. 진짜 조금 들었네. 아, 몇 개씩까지 하는 거야? 너는 또 왜? 너는 언제 일났어? 너는 장염이라며.
뺏어 먹는 육포? 맛있다. 가위바위보에서 뺏어 먹기 할까? 하나, 둘, 셋, 넷, 5개 있거든? 안 내면 진다. 가위가위보. 아이, 너 탈락. 가위가위보. 아유, 왜 바꾸냐고. 바꿨어. 가위가위보. 아! 뭐? 가위가위보. 큰 거 4개. 가위가위보. 하나. 아니야. 짜증나. 요거 남았다. 그냥 너 먹을래? 그냥. 아니, 안 내면 진다. 가위가위보. 안 내면 진다. 가위가위보. 바람 진짜 엄청 많이 부네요. 저는 이렇게 화장실 갔다가 완전 태풍급의 바람. 이제 저녁 8시가 됐거든요. 지훈이도 배고프다 그러고 마트에서 사온 오리고기를 한번 먹어보겠습니다. 오빠. 3분? 지훈아, 받아야지. 왜 이렇게 에임이 안 좋아? 박수작 아니 에임이 왜 이렇게 안 좋아? 봐봐. 에임이 뭐야? 나 봐볼게. 봐봐 잘 되잖아. 다시. 아니 근데 내가 영상 편집하면서 봤는데 이 시간에 우리 저녁 먹을 때 내 얼굴이 너무 밝아. 술 먹으니까. 두세 캔 먹으니까. 열은 안 나지? 괜찮아. 빨리 괜찮아. 빨리 잘 모르겠는데. 먹어. 먹고 다 버려? 이 고기 사자니까 지훈이 무조건 이거 사야 돼. 오랜만에 오리 먹나? 맛있네. 맛있어? 빼줄까 이거? 응? 빼줘? 뭘? 사과머리. 아 이렇게 나오는구나. 장염에 걸렸으면 쉬어야지. 왜 나와? 못 쉬어. 집에 있으면 더. 집에 있으면 설거지를 100번을 해야 돼. 오늘은 이렇게 그냥 간단히 먹고 좀 쉬어야 될 것 같아요. 뭐 바람이 불어가지고 뭐 할 수가 없어. 여기 도착하고 나서 한 번도 안 나갔어. 탈출 안 했어. 지훈이 나갔어 밖에? 아니. 거짓말 같은데. 나간 것 같은데? 얘 안 나갔어. 댓글에 제가 키가 큰 건 아닌 것 같은데 머리가 다지 않냐고. 이제 안다. 허리를 이렇게 하고 있잖아. 불편하지 않냐고 하셨는데 허리를 꼿꼿이 하면 갑니다. 저 갑니다. 저는 닿지 않습니다. 다리가 긴 사람들은 안 달 수도 있어. 그러지. 저는 이렇게 피면은 뭐 그럼 오빠가 롱다리다는 거야? 아니 숏다리일 수 있다. 저도 잘. 머리를 왜 묶은 거야? 이거 달라고. 아빠. 음식을 어떤 거를 해올지 정말 고민되긴 하거든요. 이게 나 혼자 먹으면 그냥 대충 이렇게 하는데 또 애기도 챙겨야 되지, 애기 좋아하는 거 사야 되지. 이게 진짜 항상 저한테는 엄청난 큰 고민인 것 같아요. 그러면 그걸로 하자. 그 바로 옆에 있는 놀이터에 딱 주차해놓고 거기서 자는 거야. 그리고 필요한 게 있으면 집에서 갖고 오는 거지. 누구야? 엄마는 자고 있네. 자는 건지 자는 척 하는 건지. 진아, 응? 발 간지럽혀. 일어나. 가자. 따뜻해? 응. 하나도 안 추워. 물은 만져야? 물? 안 만져.
안 만져보고요. 안 보이는데? 안주 같은데? 우와. 오늘은 무겁다. 우와. 내가 다 치울게. 어? 베스? 이게 베스? 그거 안 나가고 이렇게. 이제 바로 출발. (10시) 못 됐거든요. 차가 많이 돼 있길래 갔더니 저기 유명한 포인트죠. 빠지에 사람들이 꽉꽉 차 있네요. 저 끝에까지. 지훈아, 아빠 오늘 낚시하는데 뭐 잡을 것 같아? 나는 못 잡을 것 같아?